ติดอยู่กับถ้วยกับจาน แม่ครัวเอาน้ำเทใส่แล้วก็มือลูบ ลูบ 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 ลูบในแก้ว ในถ้วย ในจานนั่น แล้วก็คิดในใจก่อนสิเทน้ำลงดิน โอ้ย น้ำ เศษอาหาร รสชาติอาหารที่ติดอยู่กับน้ำนี่ เทลงไปในดินให้สัตว์อาศัยในดินมันได้กินเด้อ พวกขี้ไก่ดักไก่เดือนก็ให้มันได้กิน กินแล้วก็ให้มันอยู่ดีมีแฮง สุขกายสุขใจเด้อ แล้วเทลงไปปุ๊บ ส่ำนั้นพระพุทธเจ้าว่าเป็นบุญที่นับประมาณไม่ได้ แค่นี้เด้อโยม บ่ทันได้เป็นหยังย้อนเด้นี่ เป็นบุญหลายจนนับประมาณบ่ได้ ส่ำเฮานับบ่ได้แล้วว่าฝนตกนี่มันจักเม็ด แม่น้ำมูล แม่น้ำโขง แม่น้ำเจ้าพระยา หรือน้ำในทะเลนี่ เฮานับบ่ได้ว่ามันจักซ้อน จักแก้ว จักขวด จักลิตร จักแอ่ง จักโอ่ง เฮาบ่สามารถจะนับได้